종은 왜 수업 종류를 알리는 소리일까? 근데 왜 하필 종이지? 그냥 방송으로 알려줘도 될 텐데. 사실 수업종의 시작은 공장에 있었습니다. 산업혁명 이후 많은 사람들이 시계 없이 일했기 때문에 벨소리로 시작과 끝을 알려야 했죠. 이 개념이 학교에도 그대로 적용된 겁니다. 규칙적 시간 교육, 그리고 집단 행동에 익숙해지도록 종이라는 도구가 선택된 거예요. 끝났다를 가장 명확히 알려주는 상징이 된 거죠. 그건 단순한 소리가 아니라 산업혁명 시대의 잔재였던 겁니다.